วัสดีครับพี่น้องครับ มื้อนี้มาเล่นท่งครับ มาบ้านสวนแตนบ่ได้มาหลายเดือนแล้วครับ เนื่องจากว่าระวังโควิดนะครับ ช่วงนี้ก็เลยหมู่เพิ่นกะบ่มีอาการอิหยัง ก็เลยมาหากันนะครับ ก็เลยมาหาเก็บผักเพื่อสิได้ไปกิน ผักขี้เหล็กแหน่ เบิ่งบักนาวแหน่ เบิ่งท่งเบิ่งไฮ่เบิ่งนานี่ล่ะพี่น้องครับ เบิ่งเป็ดบัดนี้พี่น้อง เบิ่งเป็ด ป๊าด พี่น้อง ทีแรกผมว่าแม่นนกเป็ด เป็ดไร้ทุ่งบอกเพิ่นเอิ้น เป็ดไร้ทุ่ง เต็มเลย บ่ได้ต้องการหยังดอก ต้องการแค่อ้ายชายมา โอเคแล้ว มาเอาเด้อ ปลาหลายที่ยัง พี่น้องครับ มาเอาปลาเด้อ นกไหนาครับ มีลูก โอ้ หมดได้ มันขามไม่กินเลย ฮะ มันขามไม่กินบางไม้หลายอยู่นี่นะ แม่น เจอพี่น้อง สามสี่ตัว มีมาส่องสัตว์ พูดอะ โอ้ย สองตัวคู่กันเลย ป๊าด พี่น้อง อันนี้มันเป็น โอ้ เอาพันสัน สวัสดีครับพี่น้อง บ่ได้พ้อกันโดน แม่นครับ ยังไง ตั้งพัดโควิดบ่ได้ไปหาล่าเลยเนาะ บ่ได้ ล่าอยู่ มีคนถามอยู่ โอ้ ล่าแนวอื่นติ ตาย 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 บ่ได้ บ่ได้ บ่ ล่าอยู่ ล่าอยู่ นี่ เมื่อย โอ้ เมื่อยล้า แม่น เมื่อยล้า อ่อนเปียเพลียแรง มาขายหยังก่อนดีครับ ขาย นี่ครับ ใส่ ขายมะม่วง มะม่วงนี่ เห็นบ่นี่ โอ้ มะม่วง อู้ หน้านี่เนาะ ม่วง เอ้ย กินก่อนหมู่เลยเด้อเนาะ ม่วงหยังยามนี้ นี่ ยามนี้เห็นแต่บักม่วงน้อยแล้ว นี่ นะ พี่ มาเลือกเอาไหมล่ะ มาสุกยามนี้เนาะบัดนี้ เอาที่ไหนเดี๋ยวสิว่า นี่ครับ ของบ้านสวนแตนพี่น้อง น้ำดอกไม้ แม่นครับ ปกตินี่ คันสิได้กินยามนี้ คือว่าเฮาต้องใส่ปุ๋ย ใส่สารเคมีเนาะ เฮาต้องฉีดยา ฉีดหยังนะ แต่ว่าอยู่เนี่ย เพิ่นบ่ได้ฉีดครับ เพิ่นเทหาดเอาเลย เทหาดเอาเลย แม่งหลาย เทงานเงาเลย บ่ได้ฉีด ปลอดสารพิษ ปลอดสารพิษ เคมีล้วนๆ แม่น ปกติบ่ได้กินเด้ บ่ได้กินยังไงเด้ เพราะว่ามีลูกค้าจองไว้แล้ว ปี ได้กินก่อนหมู่เลยเด้ปีนี้ อันนี้บ่ อันแก้วก็มีเนาะ ปลอดสารพิษเคมีล้วน ๆ เดี๋ยว นะครับ ตอนนี้ก็เฮาก็มาครบทีมแล้วครับ พี่ปันนะครับ ทีแรกว่าสิลงหว่านแห เลยเปลี่ยนแผน ไอ้นี่มาเบิ่งนี่ อิหยังละ มะม่วงนี่ นี่ ฮะ ของแท้นี่ มะม่วง ม่วงอีหลีบ่ เห็นเบิ่งที่ละใกล้ๆ นั่นน่ะ มะม่วงบ่เนี่ย โอ้ มะม่วง ใส่ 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 เขาเอิ้นว่ามะม่วงนี่บ่ ที่มาที่ไปเนี่ย โอ้ นี่ล่ะมะม่วง แน่นอนนี่ นี่ เบิ่งใกล้ๆ มันม่วงบ่เอา ม่วงแล้ว นี่บ่ เขาเอิ้นว่ามะม่วง บ่แม่นมะแล่มะเขียวนะนี่ เพิ่นน่ะ เพิ่นน่ะ แฮงม่วงคัก ตัวนอนอยู่พุ่นน่ะ อยู่ไสเด้อ ม่วงคักว่า ขนาดนอนยังม่วงเนาะ มะม่วง นี่ของแท้บ่นี่ ของแท้ อันนั้นของปลอม โอ้ ไป ไปหาน้อง มา สิพาพี่น้องไป หาหน่อไม้เนาะ แม่นครับ ไปหาหน่อไม้ หน่อไม้ข้าวแลง พอได้ย่างเล่น ป๊าด บักนาวโลน เอากล้วยคือจังเป็นนอดตะไว้แท้ เนาะ ฮะ กล้วยเตี้ย เตี้ยโพดเนาะ คุณหันไปไกลๆ บ่มีกล้วยหนุนด่างแน่ บ่ด่างแน่ เตี้ยครับ มีหมดน่ะ นี่ นี่ บ่แม่นบักม่วงนี่ นี่ เห็นบ่ มะม่วง บ่แม่นมะม่วงนี่ อันนี้คือไม่ใช่นี่ อันนี้คือโกหก มะเขียวเหรอ มันไม่ได้ม่วงนี่ ดูดิ นั่น อันนี้ก็ไม่ใช่ อันนี้ก็ไม่ใช่นี่ นี่ โอ้ อันนี้คือ ไม่ใช่นี่ อันนี้คือไม่ใช่ แก้วขมิ้นเหรอ ไม่ใช่มะม่วง อันนี้เขาเรียกแก้วขมิ้น นะ นี่ วายเลยนี่ อะไร มะขามเทศ เฮ้ย เอา 5 บาทก็เล่น ใช้ได้อยู่ 3 บาท 5 บาทก็เอาเนาะ เล่นทำไมกับมะขามเทศเนาะ บ่ได้เล่นโดนเด้ โอ้ย กิน แตกเว้ย ทำก่อน อุ้ย เอา ไม่ เอามีดมา เอาแล้ว เอามีดมา เฮ้ยล่ะ เอาดิ เอาแนวมัน มีหน่อ โอ้ มีหน่ออยู่ตัวนี้พี่น้อง มีอยู่ อันแนวมันหนีบ่เป็นนี่ละ เพี้ย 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 เอาหน่อเพี้ย ไอ้มามึงเพี้ย เอ้ย เอาเพี้ยอยู่นี่ กินแนวมันหนีบ่เป็นนี่ เอาตัวนี้ดิ นี่ได้อยู่มั้งนี่ ได้เนาะ เอ๊ะ อุ้ย ได้ ได้ โอ้ มันก็เกิดอยู่เนาะ ใช่ ใช่ หักเลยเนาะ อันนี้มันหักเลยเนาะ โอ้ สวยงาม ครับ งามมันเด่นนี่ อันนี้หักเลยเนาะ ครับไอ้ หักเลย โอเคเนาะ สวยงาม กำลังพอดีเนาะ โอ้ย เอาไป ซุมนี่เอาไปทุบเหรอ อันนั้นแหนงยังไง ฮะ แหนงหยัง แหนงใน โอ้ บ่เล่นบ่ได้เนาะ บ่ได้ บ่ได้ ต้องเล่น ต้องเล่น เดี๋ยวน้องสิอันนี้ให้ ไอ้ปัน เดี๋ยวน้องสิเอามีดทับให้ ตัวนี้ก็ไปทุบ นี่เนาะ แม่น พี่น้อง แม่น ทุบ แม่น แต่ว่าแต่กุกตะเก่า ตะเก่าตะแก่อยู่บ้านนอก ขวาเขามี เฮาก็กินซำนี้เนาะ หน้าแล้งเนาะ ตะเก่าเลยว่ะ เออ นี่ครับ แต่กุกแต่เก่าเนาะ แม่น สมัยหน้าแล้งเฮา ไปเลี้ยงควาย บ้านนอก แล้งๆ แม่นครับ มันบ่มี ไฟ ยามแล้งนี่มันสิบ่มีหน่อ อันนี้เขาเอิ้นว่าหน่อ ไฟไหม้ป่าบัด เนาะ อันนี้มันก็เป็นแหนง มันก็สิได้กินแค่ซำนี้แหละครับเนาะ ค่า บัดนี้ค่ากับค่าลิง แม่น แม่น เออ ไฟไหม้ป่ายังขึ้นเด้ แซ่บคือกันนะ ก็แซ่บไปอีกแบบนึง อุ้ย แฮงอดแฮงอยากแฮงแซ่บ แม่น นี่ว่ะ แซ่บ แต่ว่าบ่ต้องเอาไอ้ อันนี้เตา เตามันบ่ เตามันบ่ต้องเอาดอก เตา เออ มันเหม็นตัวเตาอ่ะน่ะ เป็นหยัง หน่อไม้ตับเต่าบ่ บ่ ขี้เต่า นะ เป็น นั่น แกงน้อยตัวนี้ แกงน้อย อุ้ย ปลาบ่อน มันยั่วนะ มันยั่วนะ เออ ทั้งนี้แบบน้ำสงสัยอยู่ เนาะ คือว่ามันไหลไปฝั่งเดียวเนาะ อุ้ย หมุน หมุนหลุนเลย อะไร อะไร จะเอาดาบมารับได้นี่ แล้วแหมันยองเด้พี่น้องเอ้ย ยามนี้แล้ว บ้านแหไหม แต่ว่าตอนนี้น้ำยังหลายอยู่ เออ ปกตินี่ นี่ปลายมีนา เนาะ คันว่าประมาณสักช่วงมีนา ปลายมีนาล่ะครับ เออ เมษา เมษาเนาะ น้ำมันสิลดลงหลายครับ พอได้หว่านหาปลาได้ เออ ตอนนี้น้ำยังหลายอยู่ แต่ว่าปลาก็หลายนะคือกัน แต่มันเลิกอยู่ เออ มีนาแล้วคือบ่ขาย มีนาแล้ว มีนาแล้วคือบ่ขาย มีนาคือบ่ขายนา โอ้ย ขายแม่นาน่ะนะ โอ้ย จังหวะมันบ่ได้ พี่น้อง พี่น้อง เนี่ย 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 ได้อยู่ นี่ เนี่ย ทุบหักโลดเนี่ย นี่ได้อยู่นี่ โอ้ นก นกหยังล่ะ นกกระทาบ่ ปล่อยไว้ก่อน ใช่ไหม ใช่ไหม เออ ตัวนี้ได้อยู่ หักเอาบ่ หักบ่ บ่ ปั้น ปั้น เดี๋ยวเอาล่ะ จัดการเด้อ เพิ่นแหนงมันน่ะ กินคือเก่า พู้นน่ะ หน่อหนึ่งบักสูง เพราะว่าตัวนั้นมันเป็นหน่วย เป็นต้นแล้ว บ่ต้องเอาดอก ฮะ เป็นต้นแล้ว บ่ต้องเอา เดี๋ยว เออ เอาแต่แหนงมัน เออ มันเป็นต้นแล้ว ปล่อยมันไป เออ เออ มันทำแหนงมัน ได้ นี่ได้ อย่าไปเอา ไอ้ มันใหญ่ อย่าไปเอา เพราะมันมีอีกอยู่ดอก ได้ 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 บ่ทันได้สูง เรา เออ สูงแล้ว เรายังฟันถิ่มตั้งหลาย เอากันรวดแล้ว เสียดายมัน เอา กูเอาของเขาเลย เอาคือเขา เออ เขาเอาคือเขา ตายหมดตัวนี้ บ้า สิหายซื้อหันบ่ทันไหววอดดอก เออ เราบ่ให้ เราบ่ค่อยขึ้นลำมัน มาพอแล้วไหม หนา อ่ะ เออ มันหนา มันหก เราฟันถิ่มเด้อล่ะ หน่อเสียบตาเด้อนะ เนี่ย แต่ว่า โอ้ คือฮอดมัน โอ้ นี่ล่ะพี่น้อง มอง มาใส่เบ็ดเนาะ มาใส่เบ็ดเนาะ แม่นครับ ที่ว่าได้อันปลา 10 แสดงว่า 11 โลเนาะ ทนจนว่ามัน แม่นครับ สูงห้าว พี่น้องมองนี่ที่ว่า ท่านผู้ใดจำได้เนาะ มึง พันเตี้ย คลิปก่อนๆ พันเตี้ย ไปก่อนๆน่ะ เขามาใส่เบ็ดกันช่วง ปีแล้ว เดือน ปีหนึ่งแล้ว ประมาณ เว้ย ประมาณปีเนาะ หน้าฝนน่ะไป แม่น หน้าฝน แม่นครับ ช่วงในพรรษาน่ะ นี่แหละครับ นี่ไล่จากนี้ไปยาวไปพุ่นเลย เออ ก็คือว่าซ้ำกันแล้วล่ะครับ ปลาซื้อ โล เออ แต่ที่จริงแล้วเขาซื้อไว้ ยังส่งยา ไว้ เขาได้ซื้อว่าปลานั่น ฮะ ซื้อ เออ บ่ได้ซื้อ บ่ได้ซื้อ คันนี้เราได้ปลา บ่รู้ว่าอะไร มันบ่อนแล้วมั้ง เพราะต้องเอาถึงมันบ่อน โอ้ย 10 โล ไป โอ้ย ลมพัดเย็นช่วย น้ำนั่นแหละมันตายตัวอยู่แล้ว ของปลาขังไว้อยู่นี่ ลมเฉยๆดีเนาะ ก่อนนี้มีว่าดิ เมา เมา บ่ได้หลาย บ่ได้แกง เฮ็ดบ่ซ้ำสิกินน่ะนะ เออ เนี่ย หน่อน้อย หาก็เลย เพี้ย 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 ใส่ ผมเอาเพี้ย นั่น เพี้ย เพี้ย เนี่ย กำลัง ทั้งดีทั้งเพี้ย เอา เออ ทั้งดีทั้งเพี้ย สุดยอด เอาให้ใส่ ไม่ยังขม ดี ดี รับมุกดี ซ้ำนี่กำลังรับมุกดีเนาะ แบรนด์หนึ่งกำลังรับมุกกันดีเนาะ แม่น แบรนด์หนึ่งกำลังดี กันเลยนี่เด้ เดี๋ยวนี้บ่แม่นสปอนเซอร์เด้อครับ อเมซอนนี่บ่ได้เข้าให้เฮาดอก เออ แต่ว่าก็เอาเพิ่นมาถือซื่อๆ ครับ พอได้อยากได้กินนะ ครับ พอได้ใส่นะ อ้าว นี่ โอ้ ได้แกงแท้ แน่นอน แกงแล้วเนาะ เออ พี่น้องเอ้ยน่ะ อันบ่มีหน่อ ขนาดยามแลงเนาะ เออ คือว่าคล้ายๆกับว่าน้ำมันหวดขึ้นมาเนี่ย มันยังมีความชุ่มชื้นเนาะ มีความชื้นอยู่ เออ ฟันเอาเนาะนี่นะนี่ เอานี่ เอานี่ฟัน เออ เนี่ย ฟัน ฟัน ฟันได้ ฟัน ฟัน ฮะ เอ้ย ฟัน ขับมาสายเนื้อเทียนได้จักตอกพอดี โอเค หน่อไม้ ย่านางกำลังงามหลายอยู่บ้าน แบบ แซ่บครับ ใส่ปลาแดก โอ้ ป๊าด เนาะ บ้านพระพุทธเจ้าตั้งที่นี่ โอ้ โพดบ้านธาตุพนม ว่าตำหลายมันแก่ ย่านหน่อยๆ ย่าน หน่อยๆ ย่านบ่อิ่ม โอ้ ต้องไปตัดออกหลายเลย เห็นใจผู้ถือคุแนวสั่น หนัก เอาได้พวกแกงมาได้เนาะ ได้แล้วเนาะ เอ้ย สองขวดหน่อยจังน่ะ เอ้ย หากินยากได้ช่วงนี้มันหน้าแล้ง ว้าย หน่อไม้ ตอนแรกว่าสิมาหาแหนงมันนะครับ แต่ว่ามัน พ่อหน่อ พ่อหน่อกับพ่อได้พ่อกินอยู่ เออ นี่ ทุกหมู่นี่ แหนงมัน หาแหนง คือเอาแหนงเหรอ พ่อหน่อ โอ้ ก็เอาหน่อ ไป อันนั้นหน่อน้อยโพด แม่น อันนี้ โพดอะ โพด ปล่อยไว้ ปล่อยไป เออ เอาเบิดนั่นล่ะเพิ่นน่ะ เอาเบิด เอาเบิด ได้ตื้มกันเนี่ย เออ โอ้ ลมสวย สวยพี่น้องเอ้ย ใส่ละ นี่บ่มัน นี่อยู่นี่ครับ มันก็เป็นแหนงอะไร มันเต้าอะไรเนาะ เออเนาะ เอาอยู่มัน เอาโดดเลย เอาแม่นเบิดเลย โอ้ย น้อยกว่าเต้าเมื่อกี้ ผมก็เอา เออ เอาก็ได้เอาเด้ ไปเอาเลยเด้อเนาะ เต้านั่นน่ะ โอ้ พุ่นเอาหน่อนึงอะ ไหนล่ะ ตั้งโพน โอ้ ว่าประธานน่าดุน โอ้ ใหญ่ครับเนาะ ตรวจคักเนาะ ตัวน่ะ โอ้ นี่กำลังพอดีกินเลยนี่ เดี๋ยว แล้ว แม่นครับ พอดี นี่กำลังพอดี นี่ ผมยังต้นนั้นยัง กระถิน เล็กขังนี่ไว้ บ่ ต้นแหนงหน่อย เบิดแล้วเนาะ บ่เอาดอก บ่ เอาเลย พี่ปันเอาเลย เอาอีกแล้ว เอาแล้ว เอาเลย ผมเอาแหนงเนาะ บ่ได้ว่ามาเอาหน่อติ เออ พ่อหน่อก็เลยเอาหน่อ นี่ดิ สองแหนงเพีย เนี่ย ทุบๆ แกงซะ อิหยังเนาะ ต้องไปอะนะ เออ ปลาร้าแซ่บเป็นตัวอยู่หั่น แม่นครับ มันอยู่หั่น เฮาต้องไปแกงอยู่พุ่น อ๋อ หัวใจมันอยู่หั่น เลย ใส่ปลาแดกอัน อย่างอื่นบ่ได้เด้ เออ ต้องแซ่บเป็นตัว เดี๋ยวพี่ปันหันหน้ามานี่ ภาพงามๆ เออ เออ ให้เป็นธรรมชาติเด้อ แม่น นั่นแหละ หน่อไม้สับมาก็แบ่ง แบ่งมาแล้วก็สิแบ่งกันกิน แบ่งคือแบ่งปลาแหม แม่นครับ เฮ็ดเป็นกองไว้ เดี๋ยว แบ่งหนึ่งต่อหนึ่ง เดี๋ยว เป็นพูด แม่น อันนี้ของน้อง นี่แหละมันจะได้ขากันที่เรา เออ อันนี้ของไอ้ปัน อันนี้ของน้อง เอาก็จะนับจำนวนหน่อเลยบ่ แม่นครับ อันนี้ของไอ้ปัน อันนี้ก็หน่อตินี่ แม่นครับ อันนี้ของน้อง เอา อันนี้ของไอ้ปัน สาม สาม อันนี้ของน้อง สาม ซ้ำกัน โอ้ เออ อันนี้ของไอ้ปันได้สี่ เออ สี่ ของน้อง ทำไมตำนานกองไอ้ปันเป็นเล็กเหรอ ฮะ กองก็น้อยขาแม่งที่ละเป็นที่ละ แบ่งกันให้มันพอดีกัน แม่นหน่อต่อหน่อเด้ จำนวน เออ มีการแบบว่าเอาเปรียบกัน อันนี้หน่อที่ห้าของไอ้ปันนี่ เออ อันนี้ของน้อง สิได้สั่งขาดอีกเนี่ยดิ เออ พี่จะกองก็น้อยขายแม่จะได้ เอาเร็วขึ้นนี่วะ หนึ่งต่อหนึ่งไม่มีการเอารัดเอาเปรียบนะ เออ นี่แค่ 2 วัน 3 วันเอง โอเคไหมเนี่ย มันไม่ได้มีการเอารัดเอาเปรียบ ไม่ได้เฮ็ดท่าแล้วกอง เออ ท่าแล้วน้องไม่น้อยขาเพี้ยน ไม่ มันก็คือหน่อไม้เหมือนกันนี่ ก็คือหนึ่งต่อหนึ่งนี่ โอ้ บ่แม่นกองเขาน้อยขาแม่ เออ น้องไม่น้อยขาเพี้ยน เฮ้ย ชั่งกิโลดีกว่าว่ะ ชั่งกิโลดีกว่า เอา มันก็เอาเปรียบตรงไหน ไม่ได้เอาเปรียบนะ ไม่มีการเอารัดเอาเปรียบกัน เออ จำนวนเท่ากัน จำนวนเท่ากันนี่ ก็คือนี่ ห้านี่ นี่ ห้านี่ เบิ่งรูปแบบนี่ เอาเปรียบไหม เอาเป็นคู่ เป็นคู่ เอาใช่ครับ เดี๋ยวมื้อหน้าเฮาวัน แม่น ต้องใส่ปลาไหลเนาะ แม่น เฮาใส่ปลาไหล มื้อนี้ไปเบิ่งไว้แล้ว แม่น เฮาขอหมายแล้ว วันไหน น่าจะวันพุธกลางสัปดาห์นี้เนี่ย ได้เนาะ เฮาสิมาเอาปลาไหล ใครทำเหยื่อ ก็เดี๋ยว ใครซื้อไส้ไก่ ให้เดี๋ยวสารทำเอง สารที่ ของเหม็นๆนี่ถนัดใช่ไหม แม่นครับ เอาให้มันหอมๆแบบ เหม็นคือสิหอม เหม็นคือสิหอม เหม็นติดเล็บอ่ะ แม่น นะ โอเคครับ เอาไปเลย โอเคครับ พบกันคลิปหน้าเด้อพี่น้อง ครับ โอเค โอเคครับ สวัสดีครับ ครับ สวัสดีครับ โอ้ย แบ่งอีหลีตัวนี้แม่ โอ้ คนนี้แม่ สร้างขี้โกงอ้ายไส้แต่บัดนี้ เราบ่ฮู้ดอก เราบ่ฮู้ โอ้ย น่าสวย เอา เฮ็ดเอา เฮ็ดเอา ของเรานี่ เอาไปเลย เอา นี่ ของเราเดี๋ยวเอาให้หลายๆ เอา เราได้หลาย ว่าไปหาแหนงเนาะ บ่ได้ว่าหาหน่อเนาะ แม่น เราว่าเราไปหาแหนง แม่น เอาแต่แหนงให้เรา บักลาวเนาะ เอาแม่น โอ้ย กูเงิดหลาย กูดิ เอา ว่าละ เอาให้เราได้นั่น เออ เราต้องกินของเราไปครับ